ఈరోజు మనం బ్రాంకైటిస్ దగ్గును శాశ్వతంగా తగ్గించే హోమ్ రెమెడీ గురించి తెలుసుకుందాం. దగ్గు డైలీ యాక్టివిటీస్ పై తీవ్ర ప్రభావం చూపుతుంది. సాధారణంగా దగ్గు అనేక రకాల సమస్యల వల్ల వస్తుంది. బ్రాంకైటిస్, ఫ్లూ, ఎలర్జీ, జలుబు, ట్యూబర్కులోసిస్ వంటి ఇతర అనారోగ్య సమస్యల వల్ల దగ్గు ఎక్కువగా ఇబ్బంది పెడుతుంటుంది. దగ్గు గొంతులో మ్యూకస్ ఏర్పడటం వల్ల వస్తుంది. ఎప్పుడైతే మ్యూకస్ శ్వాసనాళాల్లో చేరి గొంతులోకి వస్తుందో అప్పుడు ఇరిటేషన్ ఏర్పడి దగ్గు వస్తుంది. దగ్గు తగ్గడానికి డాక్టర్ ఇచ్చే మందులు సైడ్ ఎఫెక్ట్స్కి కారణమవుతాయి. ఎక్కువ రోజులు ఈ మందులు వాడితే కాన్స్టిపేషన్, బరువు పెరగడం వంటి సమస్యలు తీసుకొస్తాయి. కాబట్టి బ్రాంకైటిస్ దగ్గు వంటివి నివారించడానికి న్యాచురల్ రెమెడీస్ ఫాలో అవ్వడం మంచిది. వీటి వల్ల ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా అద్భుత ఫలితాలు పొందవచ్చు. మరి ఈ ఎఫెక్టివ్ హోమ్ రెమెడీ ఎలా తయారు చేసుకోవాలో తెలుసుకునే ముందు మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఈ న్యాచురల్ రెమెడీకి కావలసిన ఇంగ్రీడియంట్స్: పాలు 1 గ్లాస్, తేనె 1 టేబుల్ స్పూన్, పాలు 1 గ్లాస్, తేనె 1 టేబుల్ స్పూన్, గుడ్డు 1. తయారు చేసే విధానం: పాలను ఒక పాన్ లో మరిగించాలి. ఎగ్ వైట్, తేనెను పాలలో కలపాలి. కొన్ని నిమిషాలు బాగా మిక్స్ చేయాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి బాగా మిక్స్ చేయాలి. అంతే, ఈ డ్రింక్ రెడీ అయిపోయింది. దీన్ని ప్రతిరోజు రాత్రి భోజనం తర్వాత తీసుకోవాలి. ఈ న్యాచురల్ రెమెడీ చాలా ఎఫెక్టివ్ గా బ్రాంకైటిస్, ఎలర్జీ వంటి దగ్గులను నివారిస్తుంది. ముఖ్యంగా ఈ మిశ్రమాన్ని రెగ్యులర్ గా తీసుకుంటూ ఫ్రైడ్ ఫుడ్స్ తీసుకోకుండా, చల్లటి పదార్థాలు తీసుకోకుండా జాగ్రత్త పడితే చాలా త్వరగా దగ్గును నివారించవచ్చు. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.